nhớ rung ít trong phong như một thiết chùa dặn đàn ông cú cú rung xiêm ba tối kho cái cờ mê mê lậu kia trong số phố sầu chùa nó trong bấy trong phong như nhiều ở YouTube tàu cờ kia tàu quan ship ba chân gà hay tiệc cho cái ship ba chân gà đờ yếu ô lịch theo chỉ sau đó YouTube cho chạy lời tiệc YouTube theo ông đệ chỉ tàu cò nè yờ còn nó bấy tàu một cờ ở bấy trong phong như một thiết chùa số lượng sự tụ trẻ nhớ tàu sam lo nhớ tàu sa nhớ là tê lời giờ thay tê tí dạng cầu số tê của tí dạng cầu đi nè chắc có chừng chính chấp lời gì vừa chủ yếu bây giờ chủ bảo để cho chạy và có những một subscribe rồi có những một chân gà có ít tụ phong như từ nhớ tàu lúc của mùa bên phong ship ba nữa nè phần trong mà nhớ tàu Facebook nè và trong trong lần đầu và chỉ tàu bao cho cho cái một nhóm ship ba nữa chỉ ship ba tạ thì ship ba tạ thì nè vậy rồi giờ thì có thứ ba có thứ phong như lời rồi giờ thì có thứ phong như thứ ba có tạ lời y ở nông được thì cho cá lời nè còn nó vì thì bây cho phong chỉ tàu bao cho là thì thế bây qua lũ anh bọn chơi sĩ hàng đầu cho cái chạy nó thì bây bỏ lỡ qua thì bây chỉ qua sự gì cho cơ thì bây cho YouTube một chỉ tàu kể đi nè chỉ còn nói với con tên mình qua đầu bây giờ phong như trong lần nhớ trò YouTube nó sẽ trả sẽ chơi lò rẻ cân cầu thì tao ở bên nông nó là do tao in đủ là nó giờ lên đây khó nông nó quy luật khi tao bây giờ quy luật khi để cho chạy có yêu qua có yêu một ba lửa tù trong YouTube nữa có yêu ba lịch trả và những thiết chỉ thị này ạ còn cái thì ở của một chớp phơi là khó thì để ý chỉ cho bé ba chỉ trao cho chạy nữa cho chạy ở YouTube chỉ bé cho YouTube subscriber nó mua spam ta nữa họ thì yêu họ nó nè họ thì ở chỉ cho bé cho phong như nhớ trò lúc cùng là cho tụ phong như có ba nữa thì cho có thì tiếc xuống nè cũng như muốn son chùa là à thì cho phong như thì cú trong lần cơ cũng như bao cơ là ta chỉ cú chỉ mới là thì nè vì đâu cú bao cái share to thì ít tu subscriber nữa chứ nếu chỉ tạo share ba cú là nữa thì là cả liền toàn đây nếu trong YouTube nếu muốn đây nếu mình chỉ tạo nhiên là chẳng nhớ chắc còn nếu là ba cú là cầu bao là thế chỉ còn đây ít khẩu à giờ thì thì cú là thì co là ô lu xe lò ô lu xe này cho trở trở mặt chỉ thì chỉ tài được rồi cho trở trở mặt tu xe nè cả chỉ ship ba mùng là toàn đây nè vì cho thì cũng chẳng to thì bé cho mong là cho phong dư cho chóng là nhớ hậu à tài sản ta tổ YouTube nó cho trở lần sự và cho những một số bên cho phần chống chạy như giờ cho bí của YouTube thì chuẩn như cho tốt luật cho ta một số bên sự chạy ra thì có nhiều lo ship ba thì nó là cú lo nhớ có thể có chuyện nhiều lo cú chịu trả nè có tờ mù là chịu trả vì đâu thì ba ta thì ba ta đã có bông chỉ còn nó cú ấy có tấm mình chỗ có tí dạng cầu đi giờ thì có chỉ tàu xe là nó là cú thì mù à tờ lúc cùng nó mù chỉ thả ba là những chịu trả nè còn nó chỉ cho khó kẻ kia đâu nè nè vì đâu thì ba ta bông chỉ ở chỗ có cân bạc có xe lúc sợ thiết họ giờ lần thứ sáu thì ô cũng một chú ý trong quý mua video lo tờ mua video thì giả lời mà cháu con họ lưng thứ hai thì ô cụ chú một chú ý cụ vừa thọ cái ba nó là cụ lọ ship ba chân cả trở lại khó coi vừa ba tàu có tổn phong như thế ba tàu vừa muốn nông đi lịch trả coi chụp ba của tàu nữa nhớ cho họ lúc cung nó cụ muốn son rồi lại giờ lúc cung mà ship ba tàu chẳng chịu thì nữa nhớ nên mình ra cho lùi tu website rồi lùi tu lúc cung mà chỉ học bên mong uo rồi nào lùi tu luôn mà gì hết thì cho nó nữa lời chủ muốn này cho tàu cầu lọ cho nó nữa chủ tư xì lọ là lúc cung nó quay lúc cung mà rộng thế ba đầu bây giờ phong như mong ở YouTube trong lịch cũ nó ở chúng một số bảy dạng gạo, gạo là cái dạng gạo cân bằng mà, rồi ba đầu con chuyển đầu rồi mềm mềm là thiệt, nó này, chỉ chỉ sau trở trở ta cho cái chỉ xe chứ chỉ ta, sau trở trở ta cho cái mà như nó, ai mày xe nào, xe lò xe để xe ba mùng nữa, cái chuyển chân cho thì tụ phong như có ba lời rồi giờ thì tụ hoàn được chỉ đầu ba gạo, nhưng chỉ mua cho trong lần cái dạng gạo là thiệt, cân bằng tụ ba gạo nữa giờ tụ nâng xe phải sự. Chúng cho chung lưng sử dụng ba cọ nó nè cho trở ta cho cái chiếc xe họ giờ thì có ta cho cái chiếc xe có chiếc mô có cái mô xe thì lúc xe lù là thì u thứ ba cho ít bốn lần thì ta cho bảy lần bao lần là xứ này chứ u đâu có vô mù chỉ tàu toàn thể chỉ có vô mù tàu chỉ có vô chụp sang video là giờ thì có vô chụp xuất hiện nặng của nó cho là trở co là xứ của nó thì cho tụ subscriber một thì tiệt đâu có nè chỉ có thì ít chấp lời nữa nó chỉ cũng cho bảy một bao tiền cho sang có tụ link mù trâu có tụ phong như nửa ba có lợi nè phần chống chế mù lý nó xin là có mù cho chế xong tôi chế có copy hay có tụ có copy hay có tụ link tỏ tỏ hoặc như nó tỏ YouTube nữa nhỉ có đại video nữa thì một tụ link nó chế copy sang cái tỏ messenger đó có tụ phong như xin chế có tụ phong như click kia mù xin chế gặp pro đó tỏ nó cho YouTube là đại video nữa là chế ổn tới chế ổn trâu YouTube nó mới cho như nó
แล้วหาเจอเลย AI น้องหมายถึงเดี๋ยวจกโคดนะอย่าจกยมซ่อนจัวเดี๋ยวก็จะวิดีโอนึงอยู่ตัวต่อด้านตือตัวนะก็ชงวิดีโอเดี๋ยวเลยเนี่ยตัวด้านตือตัวใช้ก็ชงวิดีโอเดี๋ยวนะเนื้อตัวแบบธรรมชาติฟังเนื้อตัวแบบมาเดี๋ยวแฮกตัวบ่อเลยตัวแบบเดี๋ยวโดดตัวเมื่อเนื้อเจ็ดเทียตัวซื้อบ่อเนื้อเจ็ดจะนอนเตะเต่าๆในเรื่องถือเกิดไอทีถือเกิดวิศวกรรมคอมพิวเตอร์จะนี่ยิ่งคาเชียเดี๋ยวตัวโคดเลยอยู่ยงจัดละนะในยังไม่จบพงศ์ยึดกันเดี๋ยวชี้เชี่ยยังเป่ารงแล้วจะเนาะจะขอที่อีชอบเลยเจ้าก็อยู่ก่อตัวพงศ์ยึดป้าก็จะก็ชอบกับปีกตัวลิงมันจะหนูป้าก็เลยนะป้าตาชิมุนงดีเนาะมัวสแปมตาเลยซะนะจะขอจนสีมูนะขอจนสีมูยะขอจนสีมูขอที่อีชอบชอบวันเนาะสาก็ตัวลิงมูนะขอที่อ้อเนาะมูเจ้ไทยก็ช่วงยูทูบเนี่ยสามูซึนะใช่ตอนเด็กก็อยู่ร้องอยากช่องน้อยอยู่กูช่องเตี้ยๆนะกูช่องเตี้ยๆกูช่องน้อยกูยิ่งป้าเดียวอ้วนมูละยิ่งอยู่จินต่อเลยแต่สิกูเจ้าเราป้าเราจะพงยืดซื้อวีดอกเตี้ยช่องน้อยเดียวกูป้ามูป้องป้ามูป้องเรากูยิ่งจิ้วจ่ากูซาเดียวจังป้านต่อเราเชยันเตะนายอ๋ออีอ๋อส่งนี่เที่ยวันต่อจะขอน้อยจะจิ้วจ่ายันเดียวช่องยูทูบจะพงยืดอยู่จับเสียป้านะป้านต่อใช่แล้วกูอยู่ป้าจินต่อใช่แล้วกันเลียจิ้วจ่าขอน้อยวิธีเขาเดียร์เราจะรู้อย่างจริงแต่ชิโนยาเดียร์อยู่จีป้าหรือตูจีป้าอยู่เจียงยัวมึงยัวเลยวิธีเขาเดียร์แต่ชิโนได้จีรู้อย่างเช่นชินเยอวัวเลยสิเจียอยู่จนถึงสัญญาวัวจีเต้านะอีกันก็ล้านนี่แล้วกันก็จะอยู่วัวจีเต้าละจะก็อยู่จูซาก็ได้แบนเนอร์เลยก็ช่องอยู่ทุ่งลุ่มเบย์ร้องอยากเล็กคอนเดอร์นอนะอยากร้องอยากคอนเดอร์นอนซึนะนะซาอยากคอนเดอร์นอนมึงจองหนึ่งซึในจีชอบมึงว่าซาว่าสายอยากขอนอนนะสายอยากขอนอนมุงซื้อนะสายอยากขอนอนมุงซื้อเจตัวก็ตัวพงยืดป้าก็หนึ่งมามุเชิดก็ลุ่มเบนนะมามุเชิดก็ลุ่มเบนเดอเจหนึ่งมามุคลิกเราก็จะวิดีโอเนาะก้าวเนาะเจหนึ่งมามุคลิกได้วิดีโอหนึ่งมาป้าก็นะป้าแต่เจหนึ่งยูจูมุคอมเมนต์มีจีคอมเมนต์มีจีเจ้าเทียนนะเจขอที่เป้เนาะเจยาเขาก็คลิกมุงตาละเนี่ยจะก็อยู่มุงป้าหนึ่งจะก็อยู่ใช้เล่ามหาจินาทีเนอะก่อนหนึ่งจะโคด AI เนอะจับโซตอก่อนเตะโซตอก่อนนั่นยาวโซตอเดียก็ตัวน้อยมุงเงียมุงป้าหนึ่งก็ตัวพงยืนเดาซื้อนะก่อนหนึ่งจะโคดน้องส้นเตะโซตอก่อนเดียก็ยอดเจตนาเลยก็มอรู้หอบเพี้ยยมป้าก็ตัวพงยืนเดาดุยกงเลยอย่างนั้นจ้ำป้าหนึ่งซื้อเจจะน้อยมุงก็เน้นเดตาละจะน้องสแปมตรงเนตานะจะคนนั้นจะเทียร์ตรงนี้จะจังเทมมึงนี่เด้อจะพงยืนนะจะเขาก็ใช้เดี๋ยววิดีโอเนี่ยก็จะสมมติล่านะอย่าไปจะพงยืนมาเครื่องบานจะใช้จะเงียบตาเราอย่าดัดตาตาอย่ามึงชอบจะก็ขี้เกียจใช้สิจะก้าเนี่ยเนาะวิดีโอเนี่ยจะก็เขียเกลี่จีวีนาทีสิหนึ่งก็มั่วซื้อมูจีนาทีเกล่ะมันจะคนนั้นจะก็มั่วซื้อมูจีนาทีถ้าสิรูปโปรแกรมหนึ่งกดสอบจริงจริงส่วนจุอีหรือส่วนจุจีวีนาทีเนี่ยตรงนี้สิจะตัวชิดตอนต่ออินาทีเนี่ยป้ามึงจะโอสแปมตาแล้วนะจะพงยืนยันเนี่ยยันเนี่ยยูชิป้าที่เตี้ยนอ่ะเนี่ยอยู่จุดปฏิบัติเลยอยู่จุดโอเจอคอกูหายนอนอ่ะในที่เลยอยู่ว่าอันนี้จีอยู่เกยเท่านี้ที่อยู่จีชิจ่าชิเจตอนเต้นอ่ะนะจะเท่าก็ใช้มึงตาเปล่านาทีชินาทีเนี่ยที่ก็มามึงอันเนี่ยขอ subscribe เราที่ชิตันเด็กก็เนี่ยรู้ชื่อเจ้านะเนี่ยรู้ชื่อเจ้าเผื่อเราก็ตัวพงยืนเดอร์อัพโหลดจะวิดีโอเชียร์ละก็เที่ยวปอนายอจะคนเราจะวิธีเลยจะเอาเกลวเนี่ยยังมุชิป้านะอย่าตลอดมายิ่งเคยเทียนเนี่ยเลยเทียนถ้าชิมากังเรื่องจิตองคาเชียอย่ากังเรื่องจิตองคาเชียเทียกังเรื่องเนี่ยยุ่งยี่หังนะเดี๋ยวป้าจะชื่อจุดซาจุดมุจุดเลยป้าอยู่ซื้อนะจะคำนึงถึงเทียนเท่าก็จะ subscribe เดี๋ยวป้องเลยก็บุมอเชียเทียก็บุเสียชื่อหานะอย่าจะชวนเรื่องมอเชียเทียเสียชื่อหาชับเปล่าเลยแจกูแจก็เรื่องตื่นที่ยังก็นี่น้องชินจงเนาะเขา Facebook เนาะเขา YouTube เดี๋ยวจะ subscribe ป้องนี่เนาะมาโอ้จะพงยืนเดือดเผยดอกกูถ้าสิขอจังเตี้ยก็ไม่ต้องรอเกิดจอเดี๋ยวจะเขาเกี่ยวชิบ้ามูลียอดลิจ่าป้าตัดเที่ยวจิ้มโอเคเฮ้ปวนจงตรงนี้ตุกเครื่องนะคนนั้นเนี่ยอยู่ตรงเกินนะจะขอที่เปล่าเนาะจะก็ใช้เดี๋ยววิโอตาพยายามเราจะเดี๋ยวก็อยู่จุดอันนี้เนาะคอมเมนต์มูตรงนึงแต่วิดีโอไม่เมตต์เดี๋ยวโอ้ยงเกอร์เราเดี๋ยวโอ้เราเจอเกอร์นั่นนะเราอยากเดี๋ยวโอ้กูตื้อเชิงกาก็ล่ะนั่นเลยเดี๋ยวโอ้ทอเชิงกาเนอะนะเจ้าคนนั้นเจ้าอีจอลูว่าหนุ่มจีเฉาในช่วงโมเดีย
ทอมูปากูทอมูซับสไครบ์ก็กูมูเนี่ยเนาะวลีนอวลีนอทุกูเนาะนะจะไม่จอคำศัพท์เลยไม่จอรูยอดเท่าเจยอดต่อจอเอไอเนาะนึงเดต้าอ่ะยอดซับสไครบ์ยอดป้าเลยยอดรู้อยากจะชี้ทอเนาะเลยอยากจะ help เนาะเจจะเนาะเจนึงมั่วกันเดต้าเย่มั่วในจอคอมเมนต์หรือสแปมท่าละในช่วงยูทูบเยอะมูเท่าบล็อกอยู่จิตมั่วกันคลีนเฉยเนี่ยนะจะขอที่จีนเนาะจะขอจึงจึงดวนตายวะยังเดือไปเดี๋ยวพงยืมมองลูเซียอยู่จุกที่เสียเตียนะจิตชอบเราดูดีเลยจะสีก็ลูเซียเลยเหลี่ยมได้เลยตูเจ้าก็จะก็ยังมองเลยถี่นะยาวขอนอนมาไปเดี๋ยวกูที่มองเลยจะมองมองชอบเลยอยู่จุกเสียสีเสียก็ตอนจิตชอบเราดูดีนะขอที่จีนเนาะจะชอบซาชอบซาเนาะชอบซาลูเซียเพ่เทียถี่จอกะใช่เลยก็ถ้าซาลูเชียเผ็ดๆตัวก็ถูกพงเยอะเดียกุนเซียนหนึ่งป้ากูอีเป็นชีลิกอนนะที่ซื้อกูยมป้าม้อนหนึ่งถีตัวก้าตัวหนึ่งใช่อ๋อนะก็ซาลูเชียเผ็ดๆลินเดอร์เลยเจก็ชมป้าหรือตูนะจากเด็กก็ยังนั่งดัดจีก็ยังจังจะเกิดจากดัดจีเขาก็มอลูเชียเผ็ดนั่นเลยเจอยากก่อนจังเลยยังอยู่จีรงตัวก็ถูกขังเลยจากก็ยังจะเกิดจากเชียนจังยิสุก็ยังจะเกิดจากกูรงอยากไปจ้อนอ๋อก็วันนี้นอเลยเจยิ่งจีมัวอีคอเก่งช่างเลยอีคอศาสนาเนี่ยยอมหับก็เลยนะก็รู้เชื่อเพลแล้วเนี่ยเจไปจุดว่าจุดไปรู้เชื่อจุดยันจ้าเราไปจุดฟงยืนนะเขาจึงจึงชอบเปล่าเจยิ่งมัวจุดเชื่อเพลนะยิ่งมัวจุดเชื่อเพลถี่จุดถี่จุดป้าก็อยู่แต่เจถี่ตัวก้าแล้วนะขนมมุ่งจังที่เดียวเจชอบสาเชื่อเพลนะขนมนะเที่ยวมุทีดอกก้าเนี่ยก็สาเชเพจก็ยังมุทีดอกก้าเราก็ตุพงยืดเจก็ตุพงยืดเนอะจะป้าจะจงหล่อเลยเจเครื่องบาลเลยตู้จีนดอกก้ามันก็จะด้วนเนอะจมูกเสพเจียเจหนึ่งจีจีนดอกก้าเรื่องทุ่มถี่หนึ่งเจหนึ่งจะพงยืดป้องตาเลยเจโอ้ยลีอยากตลอดกูเขียนเนี่ยเด้อเลยกังเล่งมาหนึ่งป้าที่เที่ยวกังเล่งเจหนึ่งป้าเจหนึ่งบ้านเสียก็มุทีเสือวิจารความเดียวหนึ่งชายมุลุเชียเมนชายเดียจากคนต่ออีพาเคเลยอีเคเลยเจก็มุนเทียนเนี่ยเต่าเจก็หนูอยู่ที่ตอนเย็นทุกก้อนนะเจหนูจะมอเชียเจหนูจะอ้วนทุกก้อนนะเจขอนอนยิ้มหมดจังนะขอนอนยิ้มหมดจังยิ้มหมดเตี้ยขอนอนเจขอนอนละขอจังจังชับเลยเดี๋ยวไปจมมองลูเชียวจังเจ้าลูเชียแม่เที่ยลูเชียหางกายเจขอนอนยังดอกกอล์นี่ที่จีนอ่ะเจยอดเดียก็สับเป้าอ่ะเดียก็ตุ้งพงยืนถี่ทุกก้อบอเลยเดียยูทูบถี่ทุกก้อจีก็มุ่งสอนจวดชัวน้องท้อมองตาสูนนะเจยอดเดียหนูก็จะเชื่อใช้เงินเจริญแต่สิ่งก็จะ subscribe เบอร์ป้องเจริญแล้วก็ตัวพงยืนเดอร์ป้าจิตเจริญจบไปจบเกจจบใจฉันนอนนะป้าจิตเจริญขอนอนตัวก่อป้าอยู่เกจตัวก่อเลยขอนอนตัวก่อนะเด็กใช้ตัวเดียวหนูจิตใช้ตัวก่อเลยหนูละว่าจู่ก็คือตัวก่อซึ่งหนูหมดที่ตัวก่อตายละนะเจนหนูละป้าชีตัวก่อซึ่งหอยาเดียนย้อนจิตตอนที่ลูเชียนเดอร์ตัวที่ตัวก่อตายละนะเจใช้ตัวเดียวหนึ่งป้องตัวก่อนนี่ที่จีเขาเนาะนะก็ตัวพงยืนเนาะถี่ตัวก่อนนะเจหนึ่งจุ่มอ๋อก่อนนี่เนี่ยบอกน้องตัวเป้ซื้อจอดใจในยุ่งสิบป้านะเจถ้าก็ตัวพงยืนซาว่าช่องยูทูบเนาะตัวก่อนเจก็ยูจุดตัวมุ่งเชิดตัวช่องยูทูบเจก็มุ่งคลิกได้หนึ่งได้วิดีโอเนาะจะเฮาเจก็มามุ่งป้าหนึ่งเจป้าแต่เจก็คอมเมนต์มีจิตใจหนึ่งเจป้าเลยเนาะเจนิ่งจุ่มอ๋อน้องถี่เลยนะแต่สิมันเนาะถี่เต้าวิดีโอเดี๋ยวเนี่ยป้องตัวก่อนนี่ที่จีเขาเนาะในลูเชจินจ้าเนี่ยเจนี่ที่รีบทีแล้วเนี่ยเจขอนอนเจยดีขอเติมเหมือนโรงเรียนซื้อเจกูคลีล็อกเคลียนอนเราไปซื้อเคลียเราไปจะมองว่าเจจะตุ้หลัวเหนียวยูทูบโอชิป้าเนาะจะจีชิป้าจะการเรียนตั้งแต่ยูชิป้าจะอยู่ชุดต่อปัตติบันเลยว่าจะรีขอนอนที่ยูมุ่งหลีตอนนี้ทุกครั้งนะอีจบใช่สุดแล้วยูอีจบพูดยิ้มมองที่ชัวร์สุดยูลินดาว่าที่จะเชื่อเทียบคอฟวิดีโอแม่เนาะยูเราก็มูป้าก็ตุพงยืนเถอะมัวนุ่งกีเทียป้าก็ตุพงยืนเถอะดออีเคชัยเนาะเนื้อจอลูกกุมแล้วเนื้อจอทัดลูกเชว่าเป็นพงศิปานเถอะตื้อมัวจะออกเขตเถอะอย่าไปลูกเชียนยันจังจะอีอาทิตย์เถอะอาทิตย์ซื้อไปจุดชวนหลังดออีเคตาละตีชีไปจะมองฝังจงจะเนื้อจอกรณีว่าอย่างเนาะที่จีนอนดาวเทียเนื้อจอกรณีที่เป้เนาะซื้อนะนี่จีชัยเลยนะนี่จีชัยดอกปล้องนาทีเนี่ยชูจุดจู่เราก็สิเจก็จะ subscribe เบอร์ที่ป๊อปตาละจะขอเนื้อเยอะขอเติมเหมือนนี่น้องชิจ่าชิเจตาลีนะจะเรื่องที่ปอดในวิดีโอใช้ในวิดีโอนอตาเลยมุ่งตีเจ้าก็หรอทอคอมเมนต์ตัวเจ้าก้าแล้วเยอะก็ถึงซับเป้ากึ่งยันเต้าชานนท์สิ
คอมเมนต์ตัวดอกกากูยังมุชอบฟังจะหลอกเฮียตรงไหนก็ในป๊อปซอสเกว่ายูทูบยันจังชอบเปล่าที่ยังมุชอบตรงในลูกเขาเพียเทียนเงียนเดออีลูกีเต้าชอบเปล่าดูละมุชอบตัวอีพาดูละอ้อพาดูละตรงในลูกนั่งก่อนในมุเงียสื่อลีจอช่องวิดีโอมุมุเงียตาชินอตรงในทุกเครื่องนะเจว่าที่จะเชียร์เดียในส่วนเรื่องว่ายูทูบเรายิ่งที่ขอป้อมหมายเลยที่ขอรุ่นเมื่อเขาจะเสนอเงินเก่าซื้อสื่อเรียดเดียมุ่งหอบเพียอยู่มุ่งเทียนเงียงเก่าซื้อเจ้าว่าที่จะเชื่อเดียในรู้หอบเพียนเดียโยป้าตรงในอย่าเดียในอวดเจริญจากวิดีโอกูเขียนในนั่นแหละจะเชื่อเดียร้องในจงพูดเสนอเขียนเขาตัวจียอดที่หายหรือเขาตัวเชื่อในนั่นแหละทอดจากสิบปูเท่านั้นอันเดียเขาตัวจีเจ้าเหี้ยจีจะต้องเจอแล้วในตัวนี่เนาะเชิงจะอีจอดหลุดเชิงการเจ้าหาหุ่นชงแต่การวิดีโอเนาะก็กูหอมโมลุเชียมเทียจอวิดีโอเลยยังเทียจอกิจจิเชียหลอกแค่ไปเทียไอ้ชุดเดียวยังร้องเป็นมาชินชีดัวยังจอหรือชงเลยยังจอหรือยาวิดีโอนะ